คืน อันนี้เป๋นต้น ฉะนั้นวันนี้เฮาปะกั๋นก็เป๋นภาคค่ำยามแลงของวันเสาร์นะ โสรีวาโร ก่อนอื่นก็จะได้นำปาญาติโยมปากั๋นสมาทานแก้วห้าโกฏาก แล้วก็สวดมนต์สักเล็กน้อยเนาะ แล้วก็เข้าสู่ช่วงแห่งก๋านสวดมนต์ แล้วก็ฟังน้ำฟังธรรมกั๋นไปต๋ามลำดับ เปื้อหื้อสมกับว่าเป๋นวันศีลเป๋นวันพระ ปี้น้องตางเจียงใหม่อาจจะเกยได้ยินครูบาอาจ๋ารย์ ต้านสาธยาย ต้านสาธกอยู่เป๋นประจ๋ำแล้ว ก็ตั้งอกตั้งใจ๋ฟังเนาะ ทำนองตังละปูนเนาะ โยขันแก้วห้าโกฏาก กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ เป๋นลำดับทุกๆ เจ๊า ทุกๆ ก๋าง ทุกๆ เมื่อค่ำยามคืน เฮาต้านตังหลายก็จะได้ทำอย่างนี้เหมือนกั๋นทุกท่าน หากเป๋นไปได้ก็ทำทุกวันก็จะเป๋นก๋านดีเนาะ พร้อมแล้วก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏากเน่อ สาธุ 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 โอกาสะ ภันเต ข้าแต่พระปัญจรัตนา ผ่านแผ้วพระแก้วเจ้าตังห้าประก๋าน ตนทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา อันมีองค์สรีสัพพัญญู พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาชินราชเจ้า เจดีย์ไม้สรีมหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อัจจะในวันนี้ ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือน 7 เหนือ ออกหรือขึ้น 8 ค่ำ พร่ำว่าเป๋นวันเสาร์ตี้ 9 เดือนเมษายน พุทธศักราช 2565 หมายมีเจ้าสมณะศรัทธา พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ เวียงเวรุคามป่าซาง ตำบลมะกอก อำเภอป่าซางแห่งนี้ บ่เต้าแต่นั้นยังมีศรัทธา ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านสถานีแห่งนี้ มอบถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ เวียงเวรุคามป่าซาง หริภุญชัยแก้วกว้าง ตกแต่งพร้อมน้อมนำมายังข้าวตอกดอกไม้และไฟเตียนมาวางเวียนไว้เหนือขันปันเป๋นห้าโกฏาก ปฐมวิภาคเบื้องต้นหนทีปู๋จายังพระมุนี ตนซักซวาดกับตังพระบทพระบาทพระสรีระธาตุเจ้าเจดีย์ไม้สรีมหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า บ่เต้าแต่นั้น หมู่เฮาเหล่าเจ้าข้ายังปู๋จายังตั๋ว ปู๋จายังปันปุ้นถ้วนสอง น้อมนำมาถวายปู๋จายังพระนวโลกุตตระธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้ว ส่องหนตางตติยวานขันปุ้นถ้วนสาม งามบ่เศร้า ผู้ข้านี้เล่าปู๋จายังพระสังฆเจ้า อันมีคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตาลาหิ ถ้าตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสารจตุตวาร คันปู้นถ้วนสี่งามล้นตี้ บ่อาจจักสังขยา ปุคคานินา น้อมมาเคนเวนถวายปู๋จาสุมายังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐาน และกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมาวานขันธ์ปู้นถ้วนห้า ปุคคานินา น้อมมาเคนเวนถวายปู๋จาสุมายังคุณป้อคุณแม่ปู่ย่าตายาย ขกูลวงศาป้อเกิดแม่เกิด เจ้ากรรมนายเวรพระภูมิเจ้าตี้ และครูบาอาจ๋ารย์เจ้าตังหลาย ครูเก๊าครูป๋ายครูต๋ายครูยัง อาจาริยะอาจาริยังเจ้าตังหลาย ผู้ใดสั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะคาถา เจ้าตังหลาย ผู้ใดสั่งสอนอาจ๋ารย์มาตลอดจ๋นอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายก็ยอมือ 10 นิ้วนบน้อมไหว้และลวดขอปู๋จา หล่อนว่าผู้ข้าตังหลายได้ประมาทะอเนกชาติ หล่อนได้มีกายกรรมตังก๋าย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาทะในอิริยาบถตังสี่ ได้นั่งได้นอนได้ยืนได้เตียว ฮู้แจ้งตี้ได้กระตำก็ดี บ่ฮู้แจ้งตี้หากได้กระตำดังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโตสนกรรมตังหลาย ในพระแก้วเจ้าตังห้าโกฏากจุ่งมี ธรรมะเมตตาไหว้นาเป๋นปฏิกหา ฮับเอายังเครื่องปรมามิสปู๋จา แห่งผู้ข้าตังหลายแล้ว จักขอขมาลดปลดเสียยังโตสนกรรมตังหลาย หื้อกลายเป๋นนัตถิวิปากโก อโหสิกรรม อย่าได้เป๋นนิวรธรรม กรรมอันแก่นกล้าจะห้ามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้าเตี้ยงแต๊ดีหลี โดยมีแต๊หนอ โยคาวจระบัณฑิตะนักปราชญ์เจ้าฝูงมาแล้วแต่ปางก่อน ได้สักการะปู๋จาสุมาแก่องค์พระแก้วเจ้าตังห้าโกฏ หากมีองค์สรีสัพพัญญู พระพุทธเจ้าเป๋นต้นเป๋นประธาน หันมาปูนปานนี้แล้ว ได้เสพสร้างนิสันตพละอานิสงส์มีโดยประก๋านฉันใดก็ดี ขอหื้อผู้ข้าตังหลายได้เสพสร้างนิสันตพละอานิสงส์ บำเพ็งโยคาวจรสัปปุริสะอันมาแล้วแต่ปางก่อนนั้น จุ่งจักมีเตจะบุญญาราศีนี้นา ผู้ข้าตังหลายจักอุทิศถวายไปหา ยังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ถ้าหลาบต่อเต้าเถิงป้อแม่ปู่ย่าตายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้ เท้าจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เมืองฝ่าย เตวบุตรเตวดาเจ้าตังหลาย อันฮักษายังวัดวาศาสนาเสี้ยงจุตี้ ถ้าหลาบต่อเต้าเถิงภูมิเตวดา ฮักษายังแผ่นดิน รุกขเตวดา ฮักษายังต้นไม้ ปพัตตาเตวดา ฮักษายังภูเขาจอมดอย อากาสเตวดา ฮักษายังลวงอากาศกว้างกลางฮาว ชากามวจรเทพีน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน จุ่งมาปัตตาอนุโมทนาในทีฆากาละยามนี้ บัดนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลาย จะขอถวายปู๋จาสุมาเป๋นมคธภาษาบาลีว่า สวตุ อิทัง โน อัคคิตุปะ ปุพพาราชา ปู๋จา สัจจกาลวะตานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมา ปูเจมา ทุติยัมปิ ตติยัมปิ อิทัง โน อัคคิ มะตุ ปุพพาราชา ปู๋จา สัจจกาลวะตานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมา ปูเจมา อัจจโย โน ภันเต อัจจคมายะถา ปะเร ยะถา มูฬเห ยะถา อกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานัง กัมมะฐานะ ทายกา จริยะ สังฆะเตสุ ปัญจ ระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวายะ ทิวาระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมหา ติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต ปุทธาติระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขะมันตุ อะยะติง สังวะริสสามานะ ปุเนวัง กะริสสามะ นิจจัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง ตุ นิพพานัง นิพพานัง ปะระมัง สุขัง อิติปิโส ภะคะวา อะระหะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง จีวิตัง ยาวะ นิพพานัง ปะระมัง สุขัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ทานะบารามิสัมปันโน ทานะอุปบารามิสัมปันโน ทานะปรมัตถบารามิสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามิสัมปันโน อิติปิโส ภะคะวา สีละบารามิสัมปันโน สีละอุปบารามิสัมปันโน สีละปรมัตถบารามิสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามิสัมปันโน อิติปิโส ภะคะวา เนกขัมมะบารามิสัมปันโน เนกขัมมะอุปบารามิสัมปันโน เนกขัมมะปรมัตถบารามิสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามิสัมปันโน อิติปิโส ภะคะวา ปัญญาบารามิสัมปันโน ปัญญาอุปบารามิสัมปันโน ปัญญาปรมัตถบารามิสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามิสัมปันโน อิติปิโส ภะคะวา วิริยะบารามิ สัมปันโน วิริยะอุปปารามีสัมปันโน วิริยะปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา ขันติบารามีสัมปันโน ขันติอุปปารามีสัมปันโน ขันติปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา สัจจะบารามีสัมปันโน สัจจะอุปปารามีสัมปันโน สัจจะปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานบารามีสัมปันโน อธิฏฐานะอุปปารามีสัมปันโน อธิฏฐานะปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา เมตตาบารามีสัมปันโน เมตตาอุปปารามีสัมปันโน เมตตาปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา อุเบกขาบารามีสัมปันโน อุเบกขาอุปปารามีสัมปันโน อุเบกขาปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา ทัสสะบารามีสัมปันโน ทัสสะอุปปารามีสัมปันโน ทัสสะปรมัตถบารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาบารามีสัมปันโน อิติปิโส ภะคะวา พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ นะมามิหัง อิติปิโส ภะคะวา ทานะบารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะคันลยานะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา สีละบารมีสัมปันโน สีละอุปปารมีสัมปันโน สีละปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะคันลยานะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา เนกขัมมะบารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะคันลยา นะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา ปัญญาบารมีสัมปันโน ปัญญาอุปบารมีสัมปันโน ปัญญาปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา วิริยะบารมีสัมปันโน วิริยะอุปบารมีสัมปันโน วิริยะปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา สัจจะบารมีสัมปันโน สัจจะอุปบารมีสัมปันโน สัจจะปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา อธิฏฐานบารมีสัมปันโน อธิฏฐานอุปบารมีสัมปันโน อธิฏฐานปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา เมตตาบารมีสัมปันโน เมตตาอุปบารมีสัมปันโน เมตตาปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ อิติปิ โส ภะคะวา อุเบกขาบารมีสัมปันโน อุเบกขาอุปบารมีสัมปันโน อุเบกขาปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา ทัสสะบารมีสัมปันโน ทัสสะอุปบารมีสัมปันโน ทัสสะปรมัตถบารมีสัมปันโน มหาจายะปะกะโร วะระเมนะโต วัตตะโส ธัมมะกัลยาณะทิ วิปัสสนากะโต โส ภะคะวา อิติปิ ติปิ โส ภะคะวา พุทโธ อะนันตาทิกุณโณ วัตตะโส ภะคะวา อิติปิ เอาละ ญาติโยม ต่อไปก็แผ่เมตต๋า แผ่ส่วนบุญเน่อ อิมายะ ธัมมานุธัมมะปฏิปัตติยา พุทธัง ปูเชมะ อิมายะ ธัมมานุธัมมะปฏิปัตติยา ธัมมัง ปูเชมะ อิมายะ ธัมมานุธัมมะปฏิปัตติยา สังฆัง ปูเชมะ อะหัง สุขิโต โหมิ อะหัง อะนิทุกโข โหมิ อะเวโร โหมิ อะพยาปัชโฌ โหมิ อะนีโฆ โหมิ สุขี อัตตานัง ปะริหารามิ ข้าพเจ้ามีความสุข ขอให้ข้าพเจ้ามีความสุข ปราศจากความทุกข์ อย่าได้มีเวร อย่าได้มีภัย อย่าได้มีการเบียดเบียนซึ่งกันและกัน ไม่มีความลำบากกาย ไม่มีความเดือดร้อนใจ ขอให้มีความสุข รักษาตนอยู่เถิด สัพเพ สัตตา สุขิตา โหนตุ นิทุกขา โหนตุ อะเวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหารันตุ ขอสัตว์ทั้งปวงจงมีความสุข ปราศจากความทุกข์ ไม่มีเวร ไม่มีความเบียดเบียนซึ่งกันและกัน ไม่มีความลำบากกาย ไม่มีความเดือดร้อนใจ ขอให้มีความสุข รักษาตนอยู่เถิด อิทัง โน ปุญญาภาคัง ราชาทีนัญจะ สัพพะสัตตานัง เทมะ ข้าพเจ้าขออุทิศส่วนบุญส่วนกุศล ที่ได้สังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ ในเย็นวันเสาร์นี้ อันเป็นวันพระ ให้พ่อแม่ ปู่ย่าตายาย ครูอุปัชฌาย์อาจารย์ ญาติสนิทมิตรสหาย ท่านผู้มีพระคุณ ท่านผู้มีอุปการะคุณทุกๆ ท่าน และขอถวายเป็นพระราชกุศล ในพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว และพระบรมวงศานุวงศ์ทุกๆ พระองค์ พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดเชียงราย เชียงใหม่ แม่ฮ่องสอน ลำพูน เป็นต้น ขอให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้านั้นด้วยเทอญ ขอกุศลส่วนนี้จงเป็นอุปนิสัย เป็นปัจจัยนำส่งให้ข้าพเจ้าทั้งหลาย ให้ได้บรรลุมรรคผลนิพพาน ในเวลาอันไม่ช้าไม่นาน หนึ่ง ขอให้ชาติไทย พระพุทธศาสนา สถาบันพระมหากษัตริย์ จงมีความยืนยงดำรงมั่น เป็นหลักใจของชาวไทย ขอให้ประชาชนบนผืนแผ่นดินไทย ผู้มีสุจริตใจ ประกอบกิจ จงอยู่เป็นสุข ปราศจากความอยู่ร้อนนอนทุกข์ จงมั่นศรัทธา จงมั่งมีศรีสุข พ้นจากความยากจนเข็ญใจ ปราศจากภัยพิบัติ อุปัทวันตรายทั้งปวงด้วยเทอญ เอาละ สาธุชนท่านผู้ฟังทั้งหลาย ได้ยินได้ฟังก๋านสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะได้เป๋นธรรมบรรยาย ธรรมะก่อนหลับตา ธรรมะก่อนนิทราในค่ำคืนของวันนี้ เป๋นวันศีล เป๋นวันพระ เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย เฮาต้านตังหลายได้ไปทำบุญหรือไม่วันนี้ ทำบุญกับป้อกับแม่กับครูบาอาจ๋ารย์ ตลอดจ๋นสัมภเวสี ผีต๋ายเก่าเน่าเมิน เป๋นจาใดพ่อง ญาติโยมท่านผู้ฟังตังหลาย เริ่มต้นที่ใจ สู่สายใยครอบครัว ทางออกของปัญหา แท้ที่จริงแล้วก๋านดำเนินชีวิตระดับครอบครัว เป๋นสถาบันตี้น้อยตี้สุดในสังคม ครอบครัวของญาติโยมตังหลาย เป๋นสถาบันตี้มีพลังมากตี้สุดตี้จะขับเคลื่อนก๋านแก้ไขปัญหาของละอ่อนและเยาวชน และในปัจจุบันสถาบันครอบครัว ในแต่ละวันป้อแม่อาจจะบ่มีเวลาหื้อกับลูก ป่อยหื้อลูกอยู่บ้านคนเดียว ป้อแม่กลับหื้อความสำคัญกับก๋านดิ้นรนเพื่อทำมาหากิ๋น ด้วยความเปราะบางของครอบครัว ละอ่อนก็ติดเกม ติดเปื้อน ติดหมู่ ติดฝูง เพราะฉะนั้น เปิ้นฮ้องว่าเริ่มต้นตี้ใจ๋ สู่สายใยครอบครัว ก๋านสร้างความตระหนักฮู้ หื้อละอ่อน หื้อลูก หื้อหลาน หื้อลูก หื้อเต้า มันมีตั๋วอย่างหื้อเฮาต้านตังหลายจ๋ำเป๋นจะต้องปรับใจ๊ คนรุ่นก่อนๆ เฮาจะหันว่า เออ เลี้ยงลูกแบบอำเภอใจ๋ ต๋ามจอย ต๋ามใจ๋ลูก ปัจจุบันวันนี้ก็เหมือนกั๋น บางครอบครัวป่อยหื้อลูกว่าย แหวกว่ายด้วยตั๋วของเขาเองเนาะ ทั้งนี้ทั้งนั้น เป๋นเรื่องตี้อันตรายสำหรับก๋านดำเนินชีวิต เฮาจะอยู่ในสังคมแห่งก๋านอยู่ร่วม เฮาต้องมองตั๋วได้ มองตั๋วออก บอกตั๋วเป๋น เพราะฉะนั้นพอใจ๋ในสิ่งต่างๆ หื้อได้ หื้อดีนะ และก็หื้อสม่ำเสมอ จึงจะเป๋นสังคมแห่งก๋านอยู่ร่วมตี้ถูกต้องถ่องแท้ ก๋านอยู่ในสังคมจ๋ำเป๋นจะต้องมีความเป๋นผู้มีสัจจะต่อกั๋น ปลูกนิสัยความเป๋นผู้มีความรับผิดชอบ หื้อเกิดขึ้นในตั๋ว เป๋นคนหนักแน่น มั่นคง มีความเจริญก้าวหน้าในก๋านประกอบหน้าตี้ก๋านงาน ได้รับก๋านเคารพยกย่อง มีคนเชื่อถือและเกรงใจ๋ ครอบครัวมีความมั่นคง ได้รับเกียรติยศชื่อเสียง ก๋านมีอานิสงส์ของก๋านธรรมะ ปลูกฝังนิสัยก๋านฮักฝึกฝนอดรนต๋นตั๋ว หื้อเกิดในตั๋ว ทำหื้อเป๋นคนมีความสามารถในก๋านทำงานทุกอย่าง อานิสงส์ของก๋านมีขันติ ปลูกฝังนิสัยก๋านทดทนอุปสรรคปัญหาตังหลาย ทำงานหื้อได้ผลดี สามารถเป๋นหลักเป๋นฐาน เป๋นหลักเป๋นแหล่ง เป๋นกิจจลักษณะ อานิสงส์แห่งก๋านมีจาคะ ปลูกฝังอารมณ์ตี้มีความผ่องใส และนิสัยเสียสละ หื้อเกิดขึ้นในตั๋ว ครอบครัว หน่วยงาน องค์กร เป๋นก๋านสร้างความปลอดภัยหื้อกับตั๋วเก่า สรุปแล้ว ประโยชน์ของก๋านมีฆราวาสธรรมโดยรวมก็คือ มีสัจจะ ย่อมมีเกียรติยศจื้อเสียง เมื่อมีธรรมะย่อมได้รับปัญญา เมื่อมีขันติย่อมเกิดทรัพย์ในบ้าน เมื่อมีจาคะย่อมเกิดมิตรตี้ดีใน ไว้เป๋นสมัครพรรคพวกในสังคม อันเนี้ยโต้ษแห่งก๋านไม่ปฏิบัติต๋ามฆราวาสธรรม ก็จะเป๋นโต้ษเหมือนกั๋น นึ่ง โต้ษของก๋านขาดสัจจะ ปลูกนิสัยขาดความรับผิดชอบหื้อเกิดกับตั๋ว เป๋นคนเลาะแหละ พบแต่ความตกต่ำ มีแต่คนดูถูก บ่มีคนเชื่อถือ บ่สามารถรองรับความเจริญต่างๆ ไร้เกียรติยศจื้อเสียง โต้ษของก๋านขาดธรรมะ ขาดนิสัยรักก๋านฝึกฝนตั๋วเก่า ทำหื้อขาดความสามารถในก๋านทำงาน สามารถหลงผิดไปทำความชั่วได้ง่าย เปราะบาง เหมือนคนบ่ฉีดวัคซีน โควิดจะลงตับลงปอดนะ จะเกิดก๋านทะเลาะวิวาทได้ง่าย และจ๋มปักอยู่กับอบายมุขทุกชนิดตี้ขวางหน้า ครอบครัวเดือดร้อน บ่สามารถตั้งตั๋วได้ เป๋นคนโง่เขลา โต้ษของก๋านขาดสติ ขาดขันติ ก็คือบ่สามารถอดทนต่อปัญหาและอุปสรรคต่างๆ ได้ เป๋นคนจับจด ทำงานค้างๆ บ่สามารถเป๋นหลักหื้อครอบครัวได้ หลงผิดไปทำความชั่วได้ง่าย บ่ได้รับความไว้วางใจ๋จากผู้อื่น เต๋มไปด้วยศัตรูหมู่อมิตร ขาดความเจริญก้าวหน้า ทำหื้อเสื่อมจากทรัพย์ โต้ษของก๋านขาดสัจจาคะ ปลูกฝังความตระหนี่หื้อเกิดขึ้นในใจ๋ ได้รับกำครหานินทา เป๋นตุ๊กข์ใจ๋ บ่มีใผอยากเข้าใก้ สรุปแล้วโต้ษของก๋านขาดฆราวาสธรรม โดยรวมก็คือ เมื่อขาดสัจจะย่อมเกิดปัญหา ถูกหวาดระแวง เมื่อขาดธรรมะย่อมเกิดปัญญา ย่อมเกิดปัญหา ความโง่เขลา เมื่อขาดขันติย่อมเกิดปัญหาความยากจน และเมื่อขาด จาคะย่อมเกิดปัญหา ความหันแก่ตั๋วเป๋นต้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย มนุษย์ผู้หวังความเจริญ ก็จะต้องก่อร่างสร้างตั๋ว ปรับตั๋ว ปรับปรุงตนหื้อเป๋นคนมีฐานะมั่นคง เจริญรุ่งเรืองในปัจจุบันทันต๋า เป๋นคนมีเกียรติยศจื้อเสียง เป๋นคนมีความสุข เป๋นคนมีความเจริญ ต้องอาศัยธรรมะเป๋นเหตุหื้อสำเร็จประโยชน์ ดังกำท่านผู้รู้กล่าวว่า ธรรมใดก็ไร้ค่า ถ้าไม่ทำ ธรรมใดก็มีค่า ถ้าหมั่นทำ นะ อันเนี้ยญาติโยมท่านผู้ฟังตังหลาย นำมาอู้เอิ้นเจริญปอนหื้อเฮาต้านตังหลายนำไปพิจารณาปรับใจ๊ในก๋านดำเนินชีวิตหื้อถูกต้องถ่องแท้ สมดังกำกรสอนใจ๋ตี้เฮาต้านตังหลายได้ยินได้ฟังเอาไว้ว่า คนทุกคนอยากจะให้ใครใครรัก ปราชญ์มีหลักมีเคล็ดเด็ดคาถา เป็นเกร็ดที่ไม่ลับเลิศตำรา ปฏิบัติได้รับรองว่าเกิดโชคชัย หนึ่ง รู้จักให้สิ่งของเงินทองด้วย สงเคราะห์ช่วยผู้ขาดแคลนที่ควรให้ สอง พูดจาฉ่ำหวานสมานใจ สาม บำเพ็ญประโยชน์ให้แก่สังคม สี่ วางตนเหมาะกิจจิตแจ่มใส รู้ต้อนรับด้วยน้ำใจให้เหมาะสม ทำสี่อย่างสร้างคนชื่นชม มีคนรักเกียรตินิยมนิรันดร์กาล อยากได้ดีดังมุ่งมาดปรารถนา พระบรมศาสดาทรงบรรหาร ให้ปฏิบัติสุจริตกรรมสี่ประการ อุปสรรคจักพ้นผ่านด้วยอดทน หนึ่ง ฉันทะพึงพอใจใฝ่ธุระ อุตสาหะรักสิ่งนั้นหมั่นขวนขวาย สอง วิริยะหมั่นพากเพียรไม่เวียนวน ไม่ทอดทิ้งแม้ชีพตนละวางวาย สาม จิตตะใจจดจ่อต่อหน้าที่ ไม่หลบลี้ปล่อยงานให้เสียหาย สี่ วิมังสาหมั่นตรวจสอบไม่คลาดคลาย สี่ มุ่งหมายสัมฤทธิ์แท้อย่างแน่นอน อันเนี้ยญาติโยมท่านผู้ฟังตังหลาย น้ำธรรมกำสอนส่วนแห่งก๋านบรรยายธรรมะประจ๋ำวันพระ วันศีลค่ำคืนของวันเสาร์ โสรีวาโร วันนี้อาตมาภาพเอาน้ำธรรมกำสอน เปรียบเสมือนประทีปธรรม นำชีวิตหื้อท่านตังหลายนำไปคิดว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางทั้งกลางวันทั้งกลางคืน ดังวจนะประพันธ์คำกรสอนใจ๋ บัณฑิตชนคนผู้รู้ ท่านสอน ท่านกล่าว ท่านสาธยายเอาไว้ อาตมาภาพก็ก้อนไก๊เอามาสาธกยกหื้อญาติโยมฟังว่า แสงเทียนส่อง 2,000 ปี ที่พ่อจุด ใกล้จะดับสิ้นสุดลงแล้วนา หากสูเจ้ายังโง่เขลาเบาปัญญา อีกไม่ช้าเทียนคงดับทับคัมภีร์ แสงเทียนส่อง 2,000 ปี ที่พ่อจุด จักไม่ดับสิ้นสุดลงดอกนา หากสูเจ้ารักษาศีลและภาวนา ทั่วโลกาเทียนจะอยู่คู่คัมภีร์ แสงเทียนส่อง 2,000 ปี คัมภีร์เปิด ตื่นกันเถิดนำพระธรรมคำสั่งสอน พระพุทธองค์ตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย อันนี้คือคำกรสอนใจ๋ว่า แสงเทียนส่อง 2,000 ปี๋ ตี้สมเด็จป้อจุด มันใก้จะดับแล้วกา จะสิ้นสุดแล้วกา ลงแล้วหนา หากหมู่เฮาเหล่าเจ้าข้า ยังโง่เขลาเบาปัญญา แหมบ่จ๊าบ่เมิน เทียนก็คงจะดับทับคัมภีร์ แสงเทียนส่อง 2,000 ปี๋ตี้ป้อจุด หากจักบ่ดับสิ้นสุดลงเตื้อ หากหมู่เฮาเหล่าเจ้าข้าฮักษาศีลและภาวนา ตั๋วโลก๋า เตียนจักอยู่กู้คัมภีร์ แสงเตียนส่อง 2,000 ปี๋ คัมภีร์เปิด ตื่นกั๋นเถิดนำพระธรรมคำสั่งสอน พระพุทธองค์ตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย อันเนี้ยนำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมเน่อ วันนี้ก็ขออนุโมทนากับญาติโยมสาธุชนหลายคนหลายท่านเนาะ ฮับเป๋นเจ้าภาพหลายอย่าง ว่าจะเตียนพรรษา เตียนนั้นนพเคราะห์เนาะ หลายคน โดยเฉพาะคุณโยมป้อ บ้านเวียงหนองล่องเนาะ เปิ้นก็ฮับเป๋นเจ้าภาพร่วมในก๋านตี้จะติดอันแอร์หื้ออาตมาภาพ เพราะว่าโยมคณา โยมมันนากาแฟเนาะ คณาพร ป๊อกคำเนาะ เปิ้นฮับเป๋นเจ้าภาพไว้ 1,500 บาท โยมแม่อุ๊ยหยังฮู้ เปิ้นฮอมแถม 1,000 เนาะ ยังบ่ได้อันนี้มาเตื้อ จะฮอมมาทีหลัง ป้อครูแม่ครูบ้านเวียงหนองล่อง เปิ้นก็ฮอมมาแถมส่วนนึ่งเนาะ ฮอมมาแถมส่วนนึ่ง ก็ขออนุโมทนาป้อครูสุเทียน เหล็กยองนะ โยมแม่สายสิญจน์ เหล็กยอง บ้านดงหลวง เมืองเวียงหนองล่อง ร่วมทำบุญติดแอร์มาแถม 3,000 เนาะ ได้แล้ว 5,500 เนาะ ราคาหมื่นกว่าบาท 12,000 13,000 เนี่ย อาจจะเป๋น 13,000 14,000 เนี่ยนะ อันนี้ก็ญาติโยมท่านใดฟังรายก๋านอาตมาภาพ เอ็นดูกั๋นก็ร่วมเป๋นเจ้าภาพติดแอร์ ติดเพื่อวัด บ่ใจ้เพื่ออาตมาละ มีโอกาสก็ร่วมกั๋นได้เน่อ คนละเล็กคนละน้อย คณาพร ป๊อกคำ 1,500 บาท เมินนักแก่เป๋นต้นทุนไว้หื้อเนาะ เปิ้นมีใจ๋ แล้วก็โยมแม่อุ๊ยแถมนึ่งคน 1,000 บาท โยมป้อครูสุเทียนเนาะ แม่สายสิญจน์ ร่วมทำบุญแถม 3,000 บาท อันนี้ก็ขออนุโมทนาตวย ตะกี้เมื่อบ่ายนี้โยมแม่อุ๊ย แม่อุ๊ยบ้านนั้น แม่อุ๊ยจันทร์ฟอง สิงห์ทอง และครอบครัว ป่าแก ฟ้าห้าม ร่วมทำบุญปู๋จาเตียน ปู๋จาผ้าป่า โยมแม่นวลใจเรือน และครอบครัว บ้านป่าแก ฟ้าห้าม ร่วมทำบุญปู๋จาเตียน และก็ผ้าป่า นรวิทย์ สันกุล ประนอม สันกุล อุทิศฐานะโยมชาญ สิงห์ทอง อันนี้ส่วนนึ่ง แล้วก็ถัดนั้นมาก็หมายมี โยมแม่บัวไหล หาญจริง พร้อมครอบครัว ทำบุญก๋องเงินก๋องทองก๋องเพชร อันนี้ก็ 600 บาท อนุโมทนาตวยเน่อ โยมแม่อุ๊ยก๋องแก้ว โอ้ ตานไปหาแม่อุ๊ยปิ้ง หอคำละ 300 บาท แม่อุ๊ยก๋องแก้ว ปัญโญกิจ บ้านห้วยไฟ ร่วมทำบุญแถม 60 บาทเน่อ อนุโมทนาตวยเน่อ สำหรับหลายคนหลายท่านตี้ฮับเป๋นเจ้าภาพ แล้วก็โยมนรวิทย์ สันกุล ประนอม สันกุล ร่วมทำบุญบำรุงก้าน้ำก้าไฟแถม 100 บาทเนาะ ก็หลายคนหลายท่านอยู่เบื้องหลังแห่งความสำเร็จ โยมปี้ โยมป้อ โยมป้า โยมอาว โยมอาตังหลาย ได้แจ้งความประสงค์จ๋ำนงหมายมาแล้ว ก็ขออนุโมทนาไว้ ณ ตี้นี้ตวย แต่เจ๊าโยม ปี้น้อง อันหยังก็ ปุ้น คณะศรัทธาปี้น้องบ้านอันหนองจ๊างคืนเนาะ หนองจ๊างคืนร่วมสมทบมาแถม วันก่อนนั้นก็ประชาสัมพันธ์ตี้คลื่น 104 เจ้าก็สมทบมาแถมท่าน แถมจ๋ำนวนนึ่งเนาะ อนุโมทนาตวย หมายมีคุณโยมพัชรพล ทายะ 100 บาท อริสา ทองอินทร์ 200 บาท ผล สังเวียน หม่อนแก้ว 100 บาท เพียงใจ หิมารัตน์ 200 บาท สุวิทย์ อุดม 200 บาท โสภา สิทธิธรรม 100 บาท นิตยา สุรินทร์ 100 บาท กิตติพงษ์ ปริศนา พัวปรียวัฒนา 500 บาท จุดาทิพย์ พิทะธง ก็ 59 บาท สมาน อุดม 50 บาท ธนาพร กันทมูล 100 บาท ยุทธชัย นงรัก ศรีโชค 200 บาท พ่อคำ อุดโมง 200 บาท สุดาศักดิ์ คำกันทา 100 บาท นิดสุคน นฤพันธ์ 100 บาท สุเมธ พิชัย 100 บาท กมลรักษ์ มหานาม 200 บาท วิภาดา สิทธิธรรม 500 บาท เกวรินทร์ ปัญญาเรือง 200 บาท อนงค์ ธรามานิต 300 บาท จารย์นิวาส สุธรรม แก้วเผ่าพงศ์ 200 บาท นายอนันต์ สมรนันทนันชัย 100 บาท และชัยวัฒน์ ผู้เขียว 1,000 บาท อนุโมทนาไว้ตวยเน่อ กับคุณโยมบุญเฉลียว ต้นบุญต้นคิด สะพานบุญเนาะ ญาติโยมฟังรายการอยู่ตางบ้านเป๋นจาใดพ่อง โทรศัพท์ทักทายกั๋นมาได้เน่อ ใค่ทักใค่ทายกั๋น วันนี้เป๋นวันตี้ 9 เนาะ เป๋นวันเสาร์ตวย ญาติโยมก็มีโอกาสก็ร่วมด้วยช่วยกั๋นทักทายกั๋นมาได้ตี้ 061-547-6539 ปัจจัยทั้งหมดทั้งมวลนี้ก็จะมารวบรวมเป๋นก๋องทุนในก๋านบูรณะกุฏิสงฆ์โฮงนอนหื้อมันแล้วเนาะ ปันแล้ว เพราะว่ายังขาดแถมหลายสิ่งหลายอย่าง อันนี้ก็เป๋นส่วนนึ่งตี้ได้ฮับเมตต๋าจากโยมปี้ โยมป้า โยมอาว โยมอาตังหลายตี้อยู่ตางบ้าน จ้วยกั๋นประคับประคองกั๋นมาโดยตลอด นักน้อยบอกว่า บุญเป๋นสิ่งตี้ผ่อบ่หัน แต่ฮับฮู้ได้ด้วยใจ๋ พลังบุญมีอานุภาพเปลี่ยนวิถีชีวิตได้ สุขก็เพราะบุญหนุนนำ ตกต่ำก็บุญช่วยพยุงค้ำได้ บุญจึงเป็นสิ่งที่เราควรสั่งสมมากกว่าสิ่งใดๆ ทั้งปวง บุญเป๋นทรัพย์สกุลเดียวตี้นำไปใจ๊ในโลกหน้าได้ อันเนี้ยญาติโยมท่านผู้ฟัง ท่านสาธุชน ท่านผู้ฟังตังหลาย น้ำธรรมคำสอนจากรายการเสียงธรรมก่อนหลับต๋า วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้ฮับเมตต๋าจากญาติโยมโดยดีตลอดมาเน่อ เจริญปอนแม่ครูเหรียญทอง เจ้า สาธุเจ้า ฟังอยู่นะเจ้า อากาศเป๋นจาใดพ่องเจียงใหม่ บ่ค่อยฮ้อน บ่ค่อยหนาวเนาะ บ่มีฝนเจ้า มืดๆ มืดเจ้า บ่ค่อยมีแดดเลยเจ้าวันนี้อะ ไปวัดอยู่เนาะ เจ้า ไปวัดอยู่เจ้า ก็วันนั้นทางนี้พอดี ทางนี้ก็เหมือนกับวัดชัดธรรมนะเจ้า เมษาตี้ 4 ตี้ 5 เหมือนกั๋นนะเจ้า เจ้า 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 สาธุนะเจ้า อนุโมทนา เอาละ ญาติโยมก็คงสมสมัยได้เวลา กึ๊ดจะได้ใค่จะเถิง แป๋งจะเติง ใค่กิ๋นใค่ตาน ใค่เป๋นเจ้าภาพผ้าป่า กับวัดจ๊างก๊ำ คนละเล็กคนละน้อย ก๋องเงินก๋องละ 100 ก๋องทองก๋องละ 200 ก๋องเพชรก๋องละ 300 หรือต๋ามเจตนา คืนวันตี้ 22 ก็จะสวดปู๋จาเตียนนพเคราะห์ สวดนพเคราะห์หื้อทุกท่านตี้มีรายจื้อรายนามส่งมาแล้ว เจริญปอน แม่เดือนฉาย สันกำแพง แม่เดือนฉาย อินตะแก้ว สันกำแพงเจ้า ชัดเจนอยู่เนาะ เจ้า ชัดเจนดีเจ้า ฟังท่านมหาอยู่นะเจ้า เจ้า เข้าใจ๋ดีเนาะ เจ้า จ๋ำเจ้าได้ก่อ พอจ๋ำเสียงมาเดี๋ยวนี้นะกะ เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เจ้า เจริญปอน ใจ๋ท่านมหานะเจ้า เจริญปอน เอา เจ้า เอาละ เอาปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว มะตุ ปุพพาราชะทานัง สัมมาปฏิปฏิปัตติ ธัมมะสุขา นิพพานะปัจจโย โหตุ โว นิจจัง โดยว่าวันนี้เป๋นวันศีล เป๋นวันพระ เดือน 7 เหนือออก 8 ค่ำ เพราะว่าเป๋นวันเสาร์ตี้ 9 เดือนเมษายน พุทธศักราช 2565 เจ้า ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและ